చేవెళ్ల ప్రమాదం తాంటూరు ఇంద్రనగర్లో తీవ్ర విషాదాన్ని నింపింది. ప్రమాదంలో తల్లితో పాటు 2 నెలల పసికందు ప్రాణాలు కోల్పోయింది. సిలేహాకు ఏడాది క్రితమే హైదరాబాద్కు చెందిన వహీద్తో వివాహం జరిగింది. బిడ్డతో పాటు హైదరాబాద్కు బయలుదేరిన సిలేహాకు మీర్జాపూర్ దగ్గరకు చేరుకోగానే మృత్యువు ముంచుకొచ్చింది. దీంతో సిలేహా కుటుంబం తీవ్ర విషాదంలో మునిగిపోయింది. తెల్లారుజామునే అతను హైదరాబాద్ తీసుకుపోయాడు. అతను పాపని ఇడవనికి తీసుకొని పోయిండు. పోయేసరికి బస్సు యాక్సిడెంట్లోనేమో పాప పిల్ల ఇద్దరు తల్లి పిల్ల ఇద్దరు చనిపోయినారు. ఇంకా అతను సీరియస్ ఉన్నాడు. అతనికి అయితే ఇంకా తెలియరాలేదు. ఇంకా ఆయన కబాన్ గట్టలు పని చేసుకుంటా జీవితాంతం చేసుకుంటాడు. రోజు 200-300 చేసుకుంటూ ఉంటుండే. అతను ఎక్కడ చేస్తాడు పని? ఇక్కడే తాండ్రులో లోపల. హైదరాబాద్ ఎందుకు పోయింది? వాళ్ళ పిల్లని అత్తోళ్ళింటికి ఇడవనికి పోయింది ఆయన. దాంట్లోనే యాక్సిడెంట్లో ఇది పోయాడు. పిల్ల పాప ఇద్దరు చనిపోయారు. ఆమె పేరు సాలియా. ఇంకోటి వచ్చాగా అంబులెన్స్ కొట్టానమ్మా. మా వాళ్ళకి ఇచ్చిన ఇంకోటి వచ్చాగా అంబులెన్స్ కొట్టానమ్మా.